สวัสดีครับนักเรียนพบกับครูสวัสดิ์นะครับวันนี้เป็นนักเรียนม .3 ที่เรียนหนังสือ New World นะครับเราถึงยูนิตที่11นะครับยูนิตที่11ปลายเทอมแล้วนะครับนักเรียนครับเรามาดูกันว่าเนื้อหาในยูนิตที่11นี้มีอะไรบ้างนะครับเริ่มนะครับWhat should I do? ฉันควรจะทำอย่างไรดีนะครับ New language นะครับคงหาคำแนะนำอะไรแบบนั้นนะครับลองฟังดูนะครับนักเรียนดูตามด้วยนะครับ Unit 11 What should I do? Pages 80 and 81 New language Look at the photos Give your advice You should listen firstMake sure you understand the problem. You shouldn't just give advice. You should ask the person first if he or she wants your advice. You should make it clear that your advice is just one possible solution. What subjects should I study this semester? Why don't you take chemistry?นะครับต่อนะครับ I don't know what to eat. You should eat salad, fruit, and vegetables. ต่อครับ Which laptop should I buy? Why don't you get this one? It has more features.I don't know what to wear to the party. You should wear something casual. ต่อครับ Advice คำแนะนำข้อแนะนำนะครับ Possible เป็นไปได้ครับ Solution วิธีแก้ปัญหานะครับ Semester ภาคการศึกษาครับ Chemistry วิชาเคมีครับ Laptop ก็เครื่องคอมพิวเตอร์แบบพกพานะครับ feature จุดเด่นลักษณะพิเศษครับ language check ครับ true or false ครับนั่นเราลองทำแล้วมาเช็คดูนะครับเอ๊ะครับถูกไหมครับเรามาดู pronunciation นะครับเป็นการออกเสียงครับเขาบอกว่า listen and repeat ฟังแล้วก็ออกเสียงตามครับ notice ให้สังเกตดูว่า the pronunciation of shoot นะครับเสียงอูเนี่ย is pronounced like อูนะครับในคำว่า put แล้วก็คำว่า the นะครับบางทีเขาไม่ออกเสียงนะครับเรามาฟังดูครับ Page 81 Pronunciation Listen and repeat Notice the pronunciation of should The OU is pronounced like the U in putAnd the L is not pronounced. She should eat salad. You should wear something casual. นะครับเสียง L ไม่ออกเสียงนะครับ should ไม่ออก should นะครับออก should ต่อนะครับ practice ครับลองฝึกดูครับฟังแล้วออกเสียงตามนะครับ Page 81 practiceAsk and answer. 1. What should I study at college? You should study engineering. 2. What should we eat? Let's eat something light. Why don't we have sandwiches? ต่อนะครับ Let's เป็นการเชิญชวนให้อยากชวนให้ร่วมกระทำนะครับLet's บวก verb ช่องหนึ่งครับ Why don't ก็เสนอแนะนะครับทำไมต้องไม่ทำอันโน้นอันนี้ล่ะนะครับ Let's ชวนแนะนำเสนอแนะครับมาดู conversation ครับลองฟังครับ Page 82 Conversation Nick I need to lose weight I can't fit into my clothes anymoreBuy a bigger size. No, I'm just kidding. How often do you exercise? Hardly ever.
You should exercise regularly. Do you eat fruit and vegetables? I'm not fond of fruit, but I like salad. That's good. What about hamburgers and fries? Those are my favorites. I eat them all the time. You shouldn't. They have lots of fat. And do you eat much sugar? Yeah, I like ice cream, desserts, and chocolate. I'm a chocoholic. Too much sugar is bad for you. I can't live without chocolate. It makes me feel good. Well, it's up to you. Do you prefer to stay overweight and feel bad? นะครับคนอ้วนก็ไม่อยากลดน้ำหนักนะครับแต่ก็จะมาบ่นเรื่องความอ้วนนะครับนักเรียนมีประโยคถึงประโยคนะครับคุณแนะนำให้นักเรียนดูนะครับอันนี้ครับ I'm not fond of fruit to be นะครับ to be I am ใช้ to be ใช้ am นะครับ I'm fond of fruit แปลว่าชอบนะครับอันนี้ปฏิเสธครับ I am not fond of fruit ฉันไม่ชอบผลไม้ครับเหมือนคำว่า like นะครับนักเรียนแต่มาดูโครงสร้างและจำเก็บไว้ใช้นะครับ to be fond of ครับแปลว่าชอบต่อนะครับเกี่ยวกับ conversation ครับลองตอบคำถามดูแล้วไม่ใช่คำตอบนะครับเป็นไงครับถูกไหมครับคำศัพท์ครับ fit into พอดีครับ animal อีกต่อไปตั้งแต่เดี๋ยวนี้เป็นต้นไปนะครับ fond of ชอบโปรดนะครับช็อกโกฮอลิกคนที่ชอบกินช็อกโกแลตนะครับ overweight น้ำหนักเกินครับ lose weight ลดน้ำหนักลดความอ้วนครับ I'm just kidding ล้อเล่น I can't live without อยู่ไม่ได้ถ้าไม่มีครับ it's up to แล้วแต่คุณเรื่องของคุณนะครับต่อนะครับlistening ครับลองฟังดูครับ page 82 listening listen and mark the correct suggestion I have a terrible toothache Janet's car broke down Michael is worried about his grades Christopher can draw very well. My girlfriend and I broke up. I don't know what to wear to school. เมื่อเขาบอกมาแล้วนักเรียนเลือกประโยคซึ่งเป็นคำแนะนำได้ถูกต้องไหมครับนะครับลองฟังซ้ำแล้วมาลองเลือกดูนะครับว่าถ้าเรียนเลือกคำแนะนำได้ถูกต้องไหมนะครับเสร็จแล้วไม่ใช่คำตอบนะครับเป็นไงครับถูกไหมครับคำศัพท์ครับ wet สัตวแพทย์นะครับ tire ยางรถยนต์ broken หักนะครับ uniform ชุดเครื่องแบบนะครับ terrible แย่มากร้ายแรงนะครับมาดูไวยากรณ์ครับเรามาดูไวยากรณ์บทนี้ครับเป็นกริยาช่วยครับเป็นการแนะนำคำแนะนำนะครับauxiliary verb เป็นกริยาช่วยครับกริยาช่วยก็คือไม่ใช่กริยาแท้เอามาเสริมตัวอื่นนะครับ should ควรจะ shouldn't ไม่ควรจะนะครับควรจะส่วนนี้ไม่ควรจะนะครับทั้งหมดต้องบวก verb ช่องหนึ่งนะครับ useshould หรือ shouldn't to give
and ask for advice คำแนะนำนะครับใช้ชุดในการขอและให้คำแนะนำนะครับ I should study harder ฉันควรจะเรียนให้หนักขึ้นกว่านี้ You should lock your car คุณควรจะใส่กุญแจรถนะล็อกรถนะข้อช่องหนึ่งนะครับ He she should exercise เขาควรจะออกกำลังนะ Driver should obey the speed limit คนขับรถควรจะเชื่อฟัง speed limit ก็คือที่เขาจำกัดความเร็วก็ไม่ให้เกินนะครับ I shouldn't go out tonight คือฉันไม่ควรจะออกไปข้างนอกเลยคืนนี้ You shouldn't leave your key in the car ไม่ควรจะเอาทิ้งกุญแจไว้ในรถนะนี่เป็นคำแนะนำเหมือนกันนะครับว่าอันนี้สิ่งที่ควรทำอันนี้ไม่ควรทำนะครับอยู่คนละฝั่งกัน Here she shouldn't eat so much chocolate ไม่ควรจะสิ่งไม่ควรจะทำครับออกกำลังกายแล้วก็ไม่ควรจะกินช็อกโกแลตเยอะ They shouldn't drive so fast เขาไม่ควรจะขับรถเร็วครับ ควรจะเชื่อฟังป้ายสัญญาณจำกัดความเร็วนะครับไม่ควรขับรถเกิน Where should I go in my vacation จะควรจะไปที่ไหนวันหยุดเนี่ย You should go to Tahiti ควรจะไป Tahiti สิแนะนำให้นะครับHow should we go to the airport? จะไปสนามบินได้อย่างไร You should go by train. ควรจะไปทางรถไฟ It's cheaper. มันถูกกว่านะครับนี่แหละครับการใช้ auxiliary verb กริยาช่วยนะครับคำว่า should หรือ shouldn't เป็นการแนะนำให้กระทำหรือแนะนำว่าไม่ควรกระทำนะครับหลัง should หรือ shouldn't เป็น verb ช่องหนึ่งครับง่ายๆนะครับอันนี้ถ้าเกิดเป็นคำถามก็เอาไว้หน้าเหมือนกันเป็นปฏิเสธเอาน็อตตามหลังชุดเท่านั้นเองนะครับง่ายครับต่อนะครับ match the sentence ครับจับคู่ดูนะครับลองดูว่า1ถึง9นักเรียนกับ A ถึง J นักเรียนจะเอามันมาแมทช์กันได้อย่างไรนะครับจับคู่ดูนะครับเสร็จแล้วมาเช็คคำตอบนะครับThey are dirty after cleaning the garage เขาสกปรกหลังจากที่ทำความสะอาดกราจนะครับที่จอดรถทำไมครับThey should take a shower เลอะก็ควรจะไปอาบน้ำตัวอย่างครับเสร็จแล้วลองเช็คดูนะครับว่าถูกไหมเป็นไงครับถูกหมดไหมครับเป็นคำแนะนำให้ทำหรือไม่ให้กระทำนะครับต่อนะครับComplete the following advice to the traveler นะครับหากเอาคำแนะนำไปให้นักเดินทางนะครับ You should หรือ shouldn't ใช้ should หรือ shouldn't นะครับ Traveler safety tips นะครับคำแนะนำเพื่อความปลอดภัยครับควรทำอะไรไม่ควรทำอะไรนะครับทำดูแล้วลองเช็คนะครับลองเช็คคำตอบนะครับเองครับถูกหมดไหมครับ Say what people should or shouldn't do นะบอกควรทำหรือไม่ควรทำอะไรนะครับลองดูแล้วลองทำดูครับลองตรวจดูนะครับว่าถูกไหมถูกหมดไหมครับก็ดีครับ read the situation and write one sentence with your advice using should อ่านประโยคต่อไปนี้นะครับแล้วเขียนประโยคหนึ่งซึ่งเป็นคำแนะนำนะครับโดยใช้ should นะครับ compare answer with a partner
แล้วเอามาเปรียบเทียบกับของเพื่อนครับทำแล้วลองมาเปรียบเทียบกับเพื่อนดูนะครับคำตอบแต่ละคนไม่เหมือนกันนะครับโอเบทำตามเมสสภาพรกรุงรังนะครับ garbage ขยะครับ baggage เป๋าเดินทางครับ valuable มีค่าราคานะครับ suitcase กระเป๋าเดินทางครับ stranger คนแปลกหน้า roommate เพื่อนร่วมห้องครับ snore กรนครับ speaking ครับ discuss change you would like to see in your school with a partner make a list of suggestion for the principal คำแนะนำลองคุยกับเพื่อนดูนะครับว่าไหนชอบเห็นไม่ชอบเห็นอะไรในโรงเรียนแล้วเอาไปบอกครูใหญ่นะครับ student should wear uniform หรือ student shouldn't wear uniform นี่ยกตัวอย่างให้ดูนะครับprincipal ว่าอาจารย์ใหญ่ครับมาดู reading ครับ what do you do to keep in shape what should you do นะครับคุณทำอะไรเพื่อให้ร่างกายอยู่ในหุ่นที่ดีครับแล้วคุณควรทำอย่างไรลองฟังดูครับ page 85 reading you and your healthTeenagers are not usually worried about their health. They think that health problems only affect older people. However, that is not true. Scientists have found that the risk of heart disease starts very early in life. If you start exercising when you are young, you can reduce the risk of illness throughout your life. Here are some tips. Keeping in shape. Frequency. How often?You should exercise at least 3 times a week. A person who exercises only once a week will not improve fitness. Intensity, how hard? You should try to increase the number of times you repeat an exercise and build resistance. Time, how long? You should exercise at least 15 to 30 minutes at one time.You should do enough exercise to burn extra calories. You and your health, คุณและสุขภาพของคุณนะครับ Stress, ความเครียดครับ Stress is another problem that affects teenagers.Young people nowadays face fast changes and difficult situations constantly. They often need to deal with problems in school and at home, and with starting or ending personal relationships. Here are some suggestions on how to deal with stress. 1. Work it off. You should have a regular exercise program. It provides both physical and mental benefits. 2.Play. Recreation helps to relieve stress. You should spend 20 minutes every day walking, reading a magazine, or just hanging out. Just enjoy yourself. 3. Eat well and sleep well. Poor nutrition and lack of sleep can lead to feelings of exhaustion and stress. คำแนะนำนะครับว่าควรจะทำอย่างไรนะครับ about the reading ครับตอบ true or false นะครับเสร็จแล้วลองเช็คคำตอบดูนะครับ คำศัพท์ครับ effect นะครับส่งผลกระทบนะครับ risk ความเสี่ยงครับ heart diseaseโรคหัวใจครับ illness ความเจ็บป่วย throughout โดยตลอดครับ frequently ความถี่ความบ่อยครับ improve ทำให้ดีขึ้นปรับปรุงนะครับ fitness ความแข็งแรงของร่างกาย intensity เอาจริงเอาจัง increase เพ
พิ่มขึ้นครับ repeat ทำซ้ำ resistant ความอดทนครับ calories พลังงานนะครับ stress ความเครียดครับ constantly อย่างต่อเนื่อง deal with จัดการกับปัญหานะครับ work off จัดการเอาออกกำจัดเอาออกนะครับ mental ทางจิตใจครับ recreation พักผ่อนหย่อนใจ relief ผ่อนคลายนะครับ nutrition โภชนาการ exertion ความเหนื่อยล้า writing ครับ write about what you do to keep in shape or stay healthy ให้เขียนว่าทำไงเราถึงจะมีหุ่นดีหรือมีสุขภาพที่ดีนะครับลองเขียนดูครับ Worrying ครับ Research way to keep fit and deal with stress ลองหารายละเอียดดูนะครับที่จะทำให้เรา keep fit ก็คือมีสุขภาพที่แข็งแรงนะครับแล้วก็ต่อสู้กับ ความเครียดได้นะครับ Share the information with the class แล้วก็ไปคุยกับเพื่อนในห้องนะครับโอเคครับนักเรียนครับ New World 3นะครับ New World ของนักเรียนม.3 Unit 11เนื้อหาก็มีอยู่เท่านี้นะครับผมคิดว่าคงได้ประโยชน์จากการดู YouTube ชุดนี้บ้างนะครับนักเรียนครับนักเรียนอย่าลืมกดไลค์และ Subscribe คุณด้วยนะครับนักเรียนอย่าลืมแชร์เพื่อบอกเพื่อนด้วยนะครับจะได้มีคนเข้ามาดู YouTube ชุดนี้เยอะๆนะครับ นักเรียนจะได้สามารถเรียนภาษาอังกฤษได้ด้วยตัวเองได้อย่างมีความสุขด้วยนะครับเวลาทำการบ้านทำไปฝึกหัดอยู่ที่บ้านนักเรียนก็ดู YouTube ชุดนี้จะช่วยนักเรียนได้มากเลยทีเดียวนะครับนักเรียนจะได้เรียนภาษาอังกฤษเก่งขึ้นครับนักเรียนครับท่านนักเรียนมีความประสงค์ที่จะช่วยเหลือในการจะทำ YouTube นักเรียนดูได้ที่ตรงคำอธิบายYouTube ข้างล่างนะครับซึ่งนักเรียนทำได้อยู่แล้วครูบอกวิธีการไว้หมดนะครับเจอกันใหม่ยูนิตหน้าครับสวัสดีครับ